তো বেশ মাতিরে, বেশ মাতিরে, তুই কিতা বেশ মাতিরে? পাইতেও না। কিতা বেশ মাতিয়ার? বুঝছত নি? আনা মাতি কি করে উবা কিতা? আমার রেশন দেবে কই? আইবে দেরি করি আর আইয়া আবার তুই আগে তোমাদেরকে আগে থেকে সাবধান করে দেওয়া হচ্ছে, এই ভিডিওটা বাচ্চারা এবং বড়রা দেখবে না। এই ভিডিওটাতে কিছু শব্দ প্রয়োগ করা হয়েছে হাসানোর জন্য মানুষকে, তো দয়া করে আপনারা কেউ সিরিয়াস নেবেন না। ভিডিওটা পুরোপুরি এন্টারটেইনমেন্টের জন্য বানানো হয়েছে। আর ভিডিওটা দেখার আগে অবশ্যই কানে হেডফোন গুঁজে নিবা। রে বাপ, চিনি 1 কেজি আর ডাইল 1 কেজির লাগি আইজ 3 দিন থাকি আইয়া খালি লাইনো উবাইয়ার আর যাইয়ার, উবাইয়ার আর যাইয়ার। হ্যাঁ? ইটা নাটক কটায় নি? যা, করে উবা কিতা, করে উবা। না, না, আমারে কিন্তু দেওয়া লাগবে এখন তুমি। তোর ইগুন এখন দিতাম না, করে আইছত, করে লইয়া যাইবি। আগে আইলে না? খুব বেজাল অইবো কিন্তু কইয়া দিয়ার। ওই বেটাইন, জলদি করো। বেটাইন মাতো না, বেটাইন অনো, এ খালি করে সকাল থাকি লাইনো উবাত থাকো, লাইনো উবাত থাকো। আনামাতি বেটাইন লাইনো উবাত, আবরা বেটিন্তর লাখান। খাসিন দিয়া আইলে না। বেটাইন ইয়া তুমরা অনো লাইনো উবাত বিয়ান থাকি বেটাইন। বেটার লগে মাত নাই, কিচ্ছু নাই। এখন আমি কিলা মাতিছি দেখছো না নি? ও, তুই বেশি মাতিরা রে, বুঝছত নি? লিং আইলে আমি দিমু, আনামাতি উবা, বেশ মাতস তে, ফট করি পাইতে না। ওই, লিং আইছে রে, ফটাফট মার। আস্তে মার। মারো, মারো, ইনো কিতা চাইরায়? অইছে? যাও, অনো গুদামো যাইও। সব গুদামো যাইও। ও, আবার এক তিলে কিলা লিং আই গেল? ইগু সরকারর ধন, ইগু তুমার সরকারর না, সরকারে সব টিকে দে। সব তুমরার মাঝে ইতা ভুল। হ্যাঁ? শিয়ান্তির জাগা পাও না বেটা, তুমরা দোকানর বিকি ও, তোর বগার বগার করতে করতে লিং যাইবো কি বেটা, মার। মানে অনো উবা করে রাখবা, ইয়ার বাদে দোকান থাকি তো মানষে বিরক্ত অইয়া তো সামান লইবা না নি। হ্যাঁ? লিংগুন যা ভাই দে, তো ঠান্ডা অই যাবে। সামান বিকি দিবার একটা ধান্দা লাগাইছো না? মারতে নি না লিং যাইতো কি? মারমু আরেক দিন আইলে ইলা লাইট অইলে, মারমু। দে, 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 স্লিপ দে। ফিঙ্গার দে। জিলিং মার আর। হ্যাঁ? মার, ইটা মানুষ ইটা পয়সা লুটিবার দিও না? ও যা, গুদামো যা। মাল নেওয়াত আইছি অনো। সরকারর ধনো খুব লোভ না নি আর খুব লিপসা। বাজারো দেখো না নি ইতা। সরকারে কুনতা দিয়া আনলে পাগলা অই যাইন সিধা। বাপ রে বাপ, ও তিন প্যাকেট সামানর লাগিয়া অত সময় চিল্লানি লইছে। আর তার দোকানো দেখো না, রড, সিমেন্ট, সারা জিনিস উঠাই রাখছে হে। এখন হে কিতা দিত? আর দোষ দিব কিতা? মেশিনর দোষ। নি মেশিনে বিলে লিং পার না, হে? তার সামান দি ভরিয়া তুয়া, তার সিমেন্ট বেচতো নি না, তার চাউল বেচতো নি না, তার আলু বেচতো নি না, তার সরকারি সামান দিত হে, হে? সরকারে ওইটা জিনিস তুরা চেক করতে লাগে। যেগুরে দিছো তো এগুরে একটা জিনিস সমঝাই দিতে লাগে সরকারে। সব জিনিস এগুর উপরে জিম্মা দিয়া তুই আর বাদে কইবে বুলে মেশিনর দোষ, মেশিনে লিং পার না, জিও পার না। ইটা জিনিস পাবলিকরে কষ্ট দেবা না নি? হ্যাঁ? আর বেটি মরি জানি চিল্লাইয়া, বিয়ান থাকি খালি ঠেলাইয়া ফাটাইয়া দিছে আমারে। সকাল থাকি জাল দিয়ার আবু হয়ে দিতে পারিয়ার না। ইয়া, গরম রে। ইয়া আল্লাহ। আবু দেখি কুনু মানুষ কাতারো আইছে না ডাইলগুন। সকাল থাকি জ্বালা দিছলাম, ওলা আবু দেখি রইলো। কিতা করা যায় এখন? খানিরও টাইম অই যার বেটার। এখন নি মগইর দে আমারে। ওই বাতাসি খানো এ? বাদ দে, আমি যাইতাম একবার। কিতা দি খাইতায়? ডাইলগুন চাইয়া আনতে পারছো না নি? সকাল থাকি জাল দিয়ার আবু হিচ্ছে না। কিতা অইছে ডাইল? চকিগুন ফাড়া লইয়া গেছলা নি, ও দেখো আস্তা আস্তা ডাইল দিছে, বুঝছো? আর ওখন আমি ওই বেটি মামার ফটো লাগাইল ডাইল আলা, ইতা ডাইল আনছি, প্যাকেটিং ডাইল ইতা। ইতা ডাইল কত বালা ডাইল থাকে। তুই হিজের না, এখন আমি কিতা করতাম, কোথায়? তুই আগুন দিছত না বালা করি, কিতা দিয়া না আসলে? খড়ি সব শেষ করি লাইছে, ও দেখায় নি, খড়ি উড়ি নাই শেষ, জাল দিতে দিতে। তোর রান্দার মাঝে কিতা গড়বড় করছ? রান্দাত কিওর প্রবলেম? আরে, হ্যাঁ? চাইয়া আনলায় না কিতা লাগি গুন? ও বিছানের সব জিনিসর মাঝে ফোনো আসলে অনে বইয়া, ফোনো আসলে না নি বইয়া। কিওর ফোনো আসলে? হ্যাঁ? আমি জাল খড়ি দিলে আবার কিতা লাগি আবার জাল অইতো না আবার? খড়ি সব শেষ করি লাইছি, আর সরকারি জিনিস ইতা, সরকারি প্যাকেটিং ডাইল ইতা। হ্যাঁ? খারাপ অইতো কিতা লাগি আবার? প্যাকেটিং ডাইল খড়িতে হিজের না কিতা লাগি? তুই হক মাত ক। তুমি চাইয়া আনছো। তুই হক মাত ক, তুই কিতা করতে আসলি ইনোর মাঝে বুয়াত? রান্দাত আসলি না ফোনো আসলে তুই? রান্দাত আসলাম আমি। তুই ফোনো আসলে। তুই টাচ করবায় না, টাচ করবায় না। কথা খুব খারাপ অইবো। হ্যাঁ? কথা খুব ওকে আমার ভাই গেড় গেড়ে সারি নি রে। কথা গেড় গেড়ে নি। মনে হয় ফোনো আসলে মামার ডাইল দেবা জিনিস, ওটা বিলে আবার হিজিতো না বিলে আবার, হ্যাঁ? তুমি দেখছো এখন ডাইল হিজছে না। কে হিজছে না? হবিস খানোর। খুব খারাপ অইবো কথা। তোর সমস্যাটা আমি কয়দিন থাকি দেখিয়ার, তোর সমস্যা খুব খারাপ আছে। ও, আমি যাই, হ্যাঁ? আর উবাও। তোর যেতুকে এতুকে ভাই ফোনো তোরে। ডাইলর উপরে দোষ ধরি এখন, ডাইল ফুটের না। তাই বইয়া বইয়া মনে হয় ফোনো আসলো খানো। কোন হাইয়াইন্তর লগে তাইর মাথাত আসলো মনে হয়। হেটা মারানি আর এখন করি ডাইল ফুটে না, ডাইল ফুটে না, ডাইলর উপরে দোষ দে। ইতা প্যাকেটিং ডাইল, সরকারি ডাইল, কত বালা ডাইল ইতা। সরকারি কোন জিনিস খারাপ থাকে? সব তো বালাউ থাকে। আর আইয়া এখন ডাইলর উপরে দোষ দেরি, বুঝবার আইনি। হ্যাঁ? আইলো গাইজ, হামাইবো না নি এই বাড়িতে ইয়া তাই। তাইরে দেখাইমু আমি। ভাত খাইতাম, এখন যাইতাম একবার মানুষ এগুলোর লগে কথা করা যাওয়ার কথা। এখন দেখো না খড়ির ডাইল ফুটিছে না। ইতা জ্বালা জারতাম কিতা? মাথায় বিলকুল কাম করের না। এই ভিডিওর বাস্তবের সঙ্গে কোনো মিল নাই। আর আমরার এই ভিডিও কাউকে ছোট করবার উদ্দেশ্যে নয়, শুধুমাত্র আপনাদেরকে মনোরঞ্জন করবার জন্য ভিডিওটা বানানো হয়েছে। দয়া করে কেউ বাজে মাইন্ডে নিবেন না।